네, 강력한 한파 속에 새해를 맞아야 하는 상황은 우리 얘기만이 아닙니다. 미국 곳곳에도 한파가 닥쳤는데요. 일부 지역은 바람도 워낙 강해서 그 기세가 호수의 물까지 밖으로 밀어낼 수준이었습니다. 뉴욕 박일중 특파원입니다. 호수물이 제방을 뛰어넘을 듯이 거세게 밀려옵니다. 난간에 붙은 파도는 그대로 고드름이 됐습니다. 강풍이 이리오의 물을 동쪽으로 밀어내면서 서쪽은 바닥을 드러냈습니다. 물속에 잠겨 있었던 자동차 잔해, 눈 위를 달리는 설상차도 발견됐습니다. 크리스마스를 전후해 미국 중서부에서 시작된 한파가 북동부까지 영향을 주고 있습니다. 북극 한파는 상대적으로 기온이 높은 5대5 상공을 지나면서 많은 눈도 뿌리고 있습니다. 일부 지역엔 최대 1m 가까이 쌓일 전망입니다. 현지 기상당국은 강풍을 동반하며 시야를 가리는 이른바 화이트아웃 현상도 예상된다고 경고했습니다. I mean, roads up here somewhere. We're just gonna kind of winging it. 이번 북극 한파는 미국 남부에도 영향을 주고 있습니다. 텍사스주에도 눈이 내렸고 미국 북동부로 향하는 비행기 수천 편이 취소 또는 지연됐습니다. It got delayed, then it got canceled. Then we got a notification saying that there were no flights going in and out for 2 days. Just so many people here that are traveling, delays with the weather, going up north. 미 기상당국은 이번 눈보라가 올해 마지막 날 오전까지 이어질 것으로 예보했습니다. 뉴욕에서 KBS 뉴스 박일중입니다.